พี่น้อง พี่น้องเคยแก้บนบ่ เคยไปบนไปบาน ไปขอโน่นนั่นนี่ แล้วสำเร็จดังใจ ได้แก้บนแน่บ่คะพี่น้อง เคยบ่คะ แต่ว่าคลิปนี้เกี่ยวกับอีหล่าอุ๋งอิ๋งเนาะ ซึ่งหลายคู่หลายคนได้ฮู้ได้เห็นไปแล้ว มื้อคืนค่ะพี่น้อง อีหล่าอุ๋งอิ๋งสาวน้อยเพชรบ้านแพง เพิ่นไปทำการแสดงทางวัดโศกแจ้ง ทางโคราชเนาะพี่น้องเนาะ ปรากฏว่ามีคุณแม่ท่านหนึ่ง นั่นคือแม่ปูค่ะ เพิ่นนำมาลัยมามอบให้อีหล่าอุ๋งอิ๋ง ครึ่งแสนพี่น้อง นำมาลัยมาให้อีหล่าอุ๋งอิ๋ง 50,000 นำมาแก้บนว่าซั่น คือว่าจั่งซั่นเนาะพี่น้องเอ๋ย จั่งใดคือว่าได้มาแก้บนกับอีหล่าอุ๋งอิ๋ง นี่เป็นความเชื่อส่วนบุคคลเด้อพี่น้องเด้อ แล้วก็หลายคนเคยเห็นคือว่านั่นล่ะเนาะ เทื่อนี้ก็เป็นอีกเทื่อหนึ่งพี่น้อง ที่ได้เห็น บ่อยากเชื่อก็ต้องเชื่อ เว้ามาแล้วขนคิงลุกพี่น้อง ยังขนคิงลุกอยู่ คือคุณแม่เพิ่นสำเร็จดังใจ ได้เว้าได้ว่าไว้กับอีหล่าอุ๋งอิ๋งว่าซั่น เลยนำมาลัยมาแก้บนกับอีหล่าอุ๋งอิ๋ง 50,000 นะคะพี่น้อง มาฮอดมาเห็นกันนี่ก็กอดกันเนาะ เพราะว่านี่เป็นเทื่อที่สี่แล้วเด้พี่น้อง เป็นเทื่อที่สี่แล้วที่เพิ่นมาหาอีหล่าอุ๋งอิ๋งนะคะ กอดกันมีความสุขยิ้มแย้มแจ่มใสพี่น้องเอ้ย คือสิฮักลูกสาวหลาย ฮักอีหล่าอุ๋งอิ๋งแฮง แนมเบิ่งแววตาของแม่เพิ่น คุณแม่เพิ่นยิ้มแย้มแจ่มใส เบิ่งมีเมตตาเนาะ แล้วก็คือจะฮักเอ็นดูอีหล่าอุ๋งอิ๋งแฮง ได้เว้าได้ว่ากับลูกสาวนั่นแหล้วพี่น้องเอ๋ย แล้วสำเร็จดังใจว่าซั่น ก็เลยได้เอามาลัยมาแก้บนพี่น้อง เว้ามาเว้าไปก็ยังขนคิงลุกอยู่ เห็นตั้งแต่มื้อคืนนั่นล่ะนะคะ ก็เลยว่ามาคุยกับพี่น้อง มาเว้ากับพี่น้อง เฮาสิเห็นแบบนี้อยู่เรื่อยๆ เนาะพี่น้องเนาะ ตะกี้แต่ก่อนน่ะมีฮอดแบบว่าเป็นแสนพุ้นพี่น้อง ขายที่ดินเนาะ ขายที่ดินได้ นำมาให้อีหล่าอุ๋งอิ๋ง 30,000 ก็มี เป็นแสนก็มี คือมีผู้ที่สำเร็จว่าซั่นเถาะ ในสิ่งที่บอกเว้ากับลูกสาว โชคลาภวาสนานี่มาอยู่เรื่อยดอกพี่น้อง ถ้าเป็นเรื่องราวเกี่ยวกับตัวเลขนี่มาอยู่เรื่อย ถ้าเกี่ยวกับอีหล่าอุ๋งอิ๋ง น้อยหนึ่งก็หลุดคำเว้านั่น น้อยหนึ่งก็ซี้ทะเบียนนั่น น้อยหนึ่งก็อันนั้นอันนี้ แบ่งแหน่ผัดว่าเนาะ เอาให้พ่อกานต์ชัย คือมาอยู่เรื่อยๆ หลุดมาอยู่เรื่อยๆ นะคะ แล้วหลายคนก็เว้าก็ว่าไว้ สำเร็จดังใจ ก่อนหน้านี้นะคะ หลายเทื่อที่เฮาเห็นน่ะพี่น้อง บ่อยากเชื่อก็ต้องเชื่อ ก็เป็นสิ่งที่อัศจรรย์ใจอยู่พี่น้อง อัศจรรย์อยู่ แต่ว่าหลายคนบอกว่าบ่เชื่อก็บ่เป็นหยังเด้อค่ะเด้อ บ่เชื่อนี่ก็ให้เลื่อนผ่าน อันนี้เป็นความเชื่อส่วนบุคคล เป็นเรื่องเกี่ยวกับจิตใจของแต่ละคน เพิ่นฮักเพิ่นแพงของเพิ่น คือพ่อๆ แม่ๆ เอฟซีเนาะ เพิ่นฮักเพิ่นแพง เพิ่นเอ็นดูอีหล่าอุ๋งอิ๋ง เพิ่นเชื่อในสิ่งที่เพิ่นอยากเว้าอยากว่านั่นนะ คือถ้าบ่แม่นเกิดขึ้นกับเจ้าของ หลายคนก็บ่เชื่อคือว่านั่นล่ะเนาะ มันต้องเกิดกับเจ้าของจักเทื่อแม่นบ่ หลายคนว่าถ่าอยู่เด้ว่าซั่น ถ่าอยู่ ต้องเชื่อ ต้องเชื่อด้วยใจบริสุทธิ์อีหลีพี่น้อง จั่งสิได้เห็น แต่ว่าสิ่งที่เคยบอก เคยเว้า เคยว่านี่เนาะ แม้กระทั่งตัวสาวน้ำยืนเอง ก็ยังเคยบอก เคยเว้า เคยว่ากับอีหล่าอุ๋งอิ๋ง แล้วก็ได้คือว่าจั่งซี้นะพี่น้อง เพราะฉะนั้นจะเกิดจากหยังก็ตาม แต่เฮาได้เว้าไว้กับลูกสาว แม่นบ่ พอเฮาได้เว้าไว้ ก็ต้องนำสิ่งที่เฮาเว้าไว้มามอบให้ลูกสาว และแน่นอนค่ะ หลายคู่หลายคนเวลาบอกกับลูกสาว เวลาเว้าไว้ ให้แม่ได้อันนั้นเด้อ ให้พ่อได้จั่งซี้เด้อ แม่นบ่ เมื่อสำเร็จดังใจส่วนหลายก็นำมาลัยนี่ล่ะ มามอบให้ลูกสาว แม่นบ่พี่น้อง สังเกตโลดค่ะ หลังมื้อเลขออก สังเกตโลดว่าซั่น มาลัยสิหลายเป็นพิเศษพี่น้อง อันนี้บ่แม่นมอมเมากัน บ่แม่นเว้าเกินจริงนะพี่น้อง แต่เป็นสิ่งที่บอกได้เลยว่า หลายคนเว้าไว้แบบนั้น แล้วก็สำเร็จดังใจแบบนั้น แม่นบ่ หลังมื้อเลขออกนี่สังเกตโลดพี่น้อง มาลัยอีหล่าอุ๋งอิ๋งสิหลายเป็นพิเศษนะ แต่ว่าอุ๋งอิ๋งเนาะ ด้วยคุณงามความดี เห็นบ่คลิปก่อนหน้านี้ที่สาวน้ำยืนว่า อีหล่าอุ๋งอิ๋งเป็นคนมักทำบุญ ซึ่งมื้อวานเฮาก็เห็นเนาะ ว่าเลาะทำบุญกับแม่น้อยอยู่ในวัดน่ะนะคะ มีทั้งไถ่โค ถวายหลอดไฟ หลายๆ อย่างเนาะ รวมไปถึงนำเงินมอบให้ผู้ที่ลำบากกว่าแบบนั้นนะคะ คือทำบุญอยู่ตลอด บุญส่งผลให้ได้บุญ คือว่านั่นล่ะเนาะ ได้รับแต่สิ่งดีๆ บ่เกินจริง คือเพิ่นว่า เพิ่นมาคอมเมนต์แล้ว เพิ่นว่าบ่เกินจริงในสิ่งที่อีหล่าอุ๋งอิ๋งได้รับ แม่นบ่พี่น้อง แม่นค่ะ เพราะว่าอีหล่าอุ๋งอิ๋งเป็นคนมักทำบุญ บุญบุญนี้บ่มีไผปันแจก บ่ค่อนแหกออกได้ คือไม้ผ่ากลาง อุปมาคือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเขาพุ้น ผู้บ่กิน เพิ่นเฮ็ดบุญเพิ่นกะได้บุญ แล้วบุญเพิ่นนี่คือสายน้ำเลยค่ะพี่น้อง ไหลมาคือสายน้ำ ไผสิคิดเนาะ ไปฮอดงาน สิไปทำการแสดงเด้พี่น้อง มีผู้เอาเงินมาให้ครึ่งแสน แล้วบ่แม่นแค่นี้ บัดตานี้มื้อคืนคนหลายแฮง มาลัยอีกพี่น้อง ด้านหน้าเวที ทิปหน้าเวทีอีก มาทั่วทุกสารทิศเอาโลด โอนมาหาแม่น้อยกะปานนั้น แม่นบ่คะ เห็นบ่ ผลแห่งบุญ สาวน้ำเย็นเชื่อว่าเป็นผลแห่งบุญของอีหล่าอุ๋งอิ๋งนั่นล่ะ ที่ได้รับแต่สิ่งดีๆ แบบนี้นะคะพี่น้อง เห็นแล้วกะเทิงขนคิงลุก เทิงดีใจนำนะคะ ดีใจกับคุณแม่เพิ่นกะปานนั้น ดีใจกับแม่ปูเนาะ เพิ่นสำเร็จดังใจนี่กะคือสิสมปรารถนาแฮง โอ้ย สาธุเด้อเนาะพี่น้องเนาะ ผู้ที่ฟังคลิปนี้อยู่ ผู้ที่อธิษฐานคือกัน ขอให้สำเร็จดังใจเด้อค่ะเด้อ ผู้ใดก็ได้เนาะ ผู้ใดที่มีความเชื่อ ฮักมั่น คือว่าเนาะ เพิ่นก็จะได้รับแต่สิ่งดีๆ คือว่านั่นล่ะนะคะ บ่เชื่อก็บ่เป็นหยัง บ่เชื่อก็เลื่อนผ่าน คือว่านะคะ เป็นความเชื่อส่วนบุคคล ที่มีบุคคล เพิ่นได้รับในสิ่งที่เพิ่นเชื่อนะคะพี่น้อง เพราะฉะนั้นก็เลยเกิดภาพเหตุการณ์ว่า เป็นหยังคือนำมาลัยมาให้อีหล่าอุ๋งอิ๋งเถิงครึ่งแสน อย่าว่าแต่ครึ่งแสน เป็นแสนก็ยังมีนะคะพี่น้อง แล้วก็อีกหลายต่อหลายอย่าง หลายต่อหลายเหตุการณ์ที่เกิดขึ้น ซึ่งเว้าสู่คนอื่นฟัง ถ้าบ่เกิดขึ้นกับเจ้าของนี่ ยากที่จะเข้าใจพี่น้อง แม่นบ่ ยากที่จะเข้าใจ ยากที่จะรับรู้ได้ว่าสิ่งนี้มันเกิดขึ้นจั่งใดจั่งซี้นะ เพราะฉะนั้นบ่ฮู้ล่ะ เอาเป็นว่าผู้ใดเชื่อก็ลองเบิ่งพี่น้อง ผู้ใดบ่เชื่อก็บ่เป็นหยัง เลื่อนผ่าน เว้าสู่กันฟังว่ามีผู้เพิ่นเชื่อ มีผู้เพิ่นเชื่อ แล้วเพิ่นได้ แล้วเพิ่นก็เอามาแก้บนว่าซั่น ยืนยันนะคะพี่น้อง ว่านี่คือแก้บนว่าซั่นพี่น้องเอ้ยเนาะ ออนซอน สะออนนำหลาย สะออนนำอีหล่าอุ๋งอิ๋งกะปานนั้น สะออนกับคุณแม่ ผู้เพิ่นสำเร็จกะปานนั้นนะคะ ดีใจนำ แล้วก็อีกหลายๆ คนเด้อค่ะ ที่สำเร็จดังใจ หรือว่าได้ในสิ่งที่ตั้งใจไว้ ดีใจนำ ก่อนหน้านี้มีคุณแม่ทางสกอตแลนด์บ่ อันนั้นก็ผลบุญคักพี่น้อง ใจถึงใจคักนั่นก็ได้ มาในฝันเลยว่าซั่นเนาะ ฝันว่าอีหล่าอุ๋งอิ๋ง เบิ่งติล่ะ ข้ามน้ำ ข่วมน้ำ ข่วมทะเลไปหา ไปสกอตแลนด์พุ้น ไปด้วยฟอร์จูนเนอร์คันใหม่นี่ล่ะว่าซั่น สามตัวตรงๆ พี่น้อง เบิ่งติล่ะเนาะ หลายเทื่อหลายเหตุการณ์พี่น้อง บ่อยากเชื่อก็จักสิว่าจั่งใด มันบ่มีไผพิสูจน์ได้ แต่ถ้าเชื่อแล้วพี่น้องได้ดังใจ ก็เชื่อโลด ซั่นตั๊วเนาะ จักสิว่าจั่งใด ถ้าพี่น้องเชื่อแล้วพี่น้องได้อิหยังดีๆ ถ้าชีวิตมันดีขึ้นนะ หั่นละเชื่อโลดพี่น้อง ถ้าสิให้ก็ต้องให้ล่ะค่ะพี่น้อง แม่นบ่ ถ้าพี่น้องได้ บ่ได้เสียดายจักเม็ด ให้ซื่อๆ ไปม่วนไปซื่นก็ยังให้อยู่แม่นบ่ล่ะพี่น้อง แต่ถ้าเฮาเว้า เฮาว่าอิหยัง แล้วบังเอิญสำเร็จดังใจแม่นบ่ เรื่องหยังสิบ่ให้พี่น้อง ให้คือกันล่ะแหมเนาะ ถ้าว่าซั่นงวดสิมานี่ สองใบเด้อลูก 12 ล้าน แม่ให้เลย 1 ล้านนะคะ เอาอีว่าซั่นเนาะ เอ้า ผู้ใดสิเว้าคือกันก็เว้าแหม แม่นบ่ อยู่ดีๆ สิมาได้ 12 ล้านนี่ มันก็สิเงิดอยู่เด้พี่น้อง ถ้าได้อีหลีนี่ก็เอาไปอีหล่าเอ้ย ล้านหนึ่ง แม่ก็ให้คือกัน ตกลงแม่ซื้อยังนี่ ยัง ว่าซั่น ส่วนหลายเว้าไว้แล้วบ่ได้ซื้อพี่น้อง หรือว่าบ่ได้ซื้อนี่บ่ จั่งว่าบ่ทันได้นำหมู่เขานี่เนาะ เอ้า บ่ว่าสิจั่งใดก็แล้วแต่พี่น้อง เป็นความเชื่อส่วนบุคคล ถ้าเชื่อแล้วมันได้มันดีก็ยินดีนำเด้อค่ะ เอา สมปรารถนาคือว่าเนาะ กับอีหล่าอุ๋งอิ๋งค่ะ